이제 아침에는 선선한 가을 공기가 느껴집니다. 현재 기온은 23도를 보이고 있는데요. 다만 오늘 이른 시간부터 강한 자외선에는 유의하셔야겠습니다. 구름들 사이로 볕이 강하게 내리쬐면서 오늘 오전 9시부터 오후 3시까지는 자외선 지수가 매우 높은 수준에 달하겠습니다. 오늘 울산에 별다른 비 소식은 없겠고요. 낮 최고 기온은 28도까지 올라서 낮 동안은 여전히 좀 덥겠습니다. 한편 오늘 울산에는 강풍 예비특보가 발효됐습니다. 오늘 오전부터 순간풍속 시속 70km가 넘는 매우 강한 바람이 부는 곳이 있겠습니다. 시설물 관리와 안전사고에 각별히 유의하시기 바랍니다. 오늘은 대체로 맑은 하늘 속에 구름이 많이 지나겠습니다. 현재 기온은 경주가 23도, 포항은 25도를 보이고 있고요. 낮 최고 기온은 양산과 부산이 30도를 넘어서면서 현재 이들 지역에는 폭염주의보까지 발효된 상태입니다. 오늘 해상에는 풍랑 예비특보가 발효된 가운데 바다의 물결은 최고 3에서 4m까지 매우 높게 일겠습니다. 울산은 내일 흐린 날씨가 예상되고요. 당분간 기온은 평년과 비슷하거나 조금 더 높겠습니다. 날씨였습니다.